各位觀眾朋友，大家好！今晡日當歡喜來這片福氣來好好運動个單元。𠊎係毛毛老師，今晡日來教大家跳街舞。在開始運動以前，𠊎先來做基本个暖身。好，𠊎先聽音樂開始。頭那先向頭前，再過向後背。好，前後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 ，右片左片，右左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 ，頭前右片，後背左片，前右後左，前右後左，順時鐘直圈。好，再過對過轉來。肩頭向頂高，再過放下來，上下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 ，肩頭向後背，再過向頭前，後背頭前，後背頭前，再肩頭向後背直圈，向頭前直圈。好，身體向右片下轉，向左片轉。好，轉到正面，手向後背來，轉一轉圓圈，向頭前轉一轉圓圈。好，手掌伸直，到頭前翻。胸口愛向後背紮等。好，手放到後背，向後背翻。胸口愛向頭前送出去。好，轉到正面，手放下來，胸口向頭前，向後背，前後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 ，右片左片，右左右左右左，過頭前，右片後背左片，前右後左，前右後左，直圈。順等四隻方向直圈，再對過轉來。好，身體慢慢仔向下這放。手盡量去摸到地泥項。好，過來就轉來。身體向下這跍下來。手放去放等，然後肩頭向下這紮。好，換片。好，來啊，向下這，腳打直，手去摸腳底。好，換片煞，共樣腳打直，手去摸腳底。好，這下慢慢仔手腳䟘起來，手腕、腳腕這樣直圈放鬆，兩片煞都做到。好，在恁樣開始做運動以前，這基本个暖身愛先做好，然後你就較知道，身體有較輕鬆兜仔，就開始做運動个。第一隻動作啊，你就右腳向裡背踏一步，放轉來，左腳向裡背踏一步，放轉來。好，手兩隻拳頭放到頭前，跈若右腳共下落來，一、二，跈左腳共下，三、四，再過做一擺，一、二、三、四。好，右腳做兩擺，五、六、七、八。換左片，一、二、三、四、五、六、七、八。再過做一擺，右腳，過兩隻拳頭嘛向裡背踏落來，身體向左片下這跍下來，放轉來，換左片煞落來，身體向右片上紮下來，放轉來。過右片做兩擺，三、四，左片做兩擺，三、四，好。右片一擺，一、二，左片一擺，三、四，右片兩擺，左片兩擺。好，恁樣聽音樂試一擺。五、六、七、八，一、二、三、四，兩擺，兩擺。五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。後背這下做个方式係一擺右片，一擺左片，兩擺右片。五、六、七、八，右片、左片、右片、右片。左片嘛共樣，左片一擺，右片一擺，左片兩擺。好，記得你看身體在做个時節，向右片、向左片煞過來个時節，身體俯下來，重心放到左腳下背。好，一擺右片，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。兩隻拳頭嘛放到前面个時節，做个時節像擲拳樣仔，恁樣順時針擲轉來。兩擺，一，左片、右片、左片，兩擺。聽音樂試一擺，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，第二隻動作，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，OK，第二隻動作，腳个動作，第一隻動作做个時節，身體向右片跳過來，啊做个時節，右腳徛起來，踢出去，放到前面。好，所以右腳放轉來个時節，左腳彎出去，再過彎轉來。好，第一隻，看一下，五、六、七、八，右腳抬起來，踢出去，兩隻腳交換。五、六、七、八，一、二、五、六、七、八，腳勾起來，踢出去，換腳。五、六、七、八，and一，and二。五、六、七、八，一，and二。五、六、七、八，一，and二。換左片个時間嘛共樣，左腳先勾起來，踢出去，腳放到頭前，啊兩隻腳交換，啪啪。好，右片，五、六、七、八，踢出去，換腳，踢出去，換腳。五、六、七、八，踢，換腳，踢，換腳。五、六、七、八，踢，換腳，踢，換腳。好，再講一擺哦，右腳勾起來，踢出去个時節，身體向右片煞跳過來一步，過兩隻腳交換个時節，跳，前後交換，換左片煞腳勾起來，踢出去，交換兩隻腳前後。你在做个時節愛聽音樂，一，and二，三，and四。聽音樂試一擺，五、六、七、八，一，and二，三，and四。五、六、七、八，一，三，and四。好，前面个動作第一隻還記得無？右片煞腳收落來，左片煞收落來，右片兩擺，左片，右片，左片兩擺。過右腳踢出去，換腳，左腳踢出來，換腳。兩隻動作連做共下做一擺。五、六、七、八，一、二、三、四、五、六、七、八。一、二、三、四、五、六、七、八。手腳踢，換腳，手腳踢，換腳。五、六，五、六、七、八。一、二、三、四、五、六、七、八。一、二、三、四、五、六、七、八。踢，換腳，踢，換腳。好，恁樣做得無？再講一擺。一、二、三、四、五、六、七，兩擺。好，左片，右片，左片兩擺。右腳收落來，踢出去，向右片跳出來。換腳，左腳收落來，踢出來，換腳。聽音樂試一擺，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，一，換腳，踢，換腳。再一擺，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，踢，換腳，踢，換腳。好。收落來个時節，拳頭嫲滴半圈，換片滴半圈。OK，對右片向左片拉落來，放轉來，拉落來，放轉來，兩擺。左片拉落來，右片拉落來，左片兩擺。收腳，右腳收落來，踢出去，前後交換。左腳收落來，踢出來，前後交換。五、六、七、八，一、二、三、四，一、二、三、四，收腳，踢，換腳，踢，換腳。聽音樂。五、六、七、八，一、二，兩擺。左片，右片，左片兩擺。踢腳，踢出去，換腳，踢出去，換腳。OK，五、六、七、八，一、二、三、四、五、六、七、八，踢，換腳，踢，換腳。好，恁樣再做一擺。愛盡量緊練習，啊你盡量去做動作，聽音樂去做，聽音樂去做。聽，五、六、七、八，一、二、三、四、五、六、七、八，踢腳，踢出去，換腳，踢出來，換腳。好，今晡日教个動作，記得無？手一定愛滴轉來，身體向下背跍下來，換片嘛共樣。兩擺，左片、右片，左片兩擺。哦，右腳收落來，踢出去，向右片跳一步，兩隻腳前後交換。換片勾轉來，左片踢出來，向左片跳，交換腳兩擺。好，平常時在屋下盡量練習，啊你在做運動以前，記得身體个暖身一定做到，啊你頭前面帶个頭那、肩頭、胸口、手，過來若个腳，過兩隻手腕，過腳踝，盡量去帶。過來你在做運動个時節愛聽音樂，好，慢慢仔摎這个動作做好來。啊你今晡日教到這片，𠊎係毛毛老師，歡迎收看《福氣來好好運動》。